హలో ఫ్రెండ్స్, వెల్కమ్ టు ఫిజాస్ కిచెన్ 710. ఇవాళ రెసిపీ వచ్చేసి మినీ థాలీ చేసాం కదా. ఆ మినీ థాలీలో చికెన్ మసాలా రోస్ట్. హాఫ్ కేజీ చికెన్ తీసుకొని ఫ్రెష్గా వాష్ చేసుకోవాలి. అందులో 1 స్పూన్ టర్మరిక్ పౌడర్, 2 స్పూన్స్ అల్లం వెల్లుల్లి పేస్ట్, 2 స్పూన్స్ కారం, 1 స్పూన్ సాల్ట్ వేసుకొని గ్లాస్ ఆఫ్ వాటర్ వేసుకొని అందులో కొబ్బరి పేస్ట్ వేసుకోవాలి. దాంట్లోనే గరం మసాలా కూడా వేసింది. ఆ ఇంగ్రీడియంట్స్ అన్నీ చికెన్కి పట్టేటట్టుగా కలుపుకోవాలి. 10 మినిట్స్ ఆ చికెన్ ఉడికాక ఆ వాటర్ అంతా ఇంకిపోతుంది. ఆ తరువాత ఆ చికెన్ని పక్కన పెట్టుకోవాలి. ఒక జార్లో 1 టమాటా, హాఫ్ ఆనియన్, 50 గ్రామ్స్ కాజు, 4 లవంగాలు, 2 చెక్క, 2 యాలక్కాయలు, హాఫ్ స్పూన్ టర్మరిక్ పౌడర్, 1 స్పూన్ సాల్ట్, 1 స్పూన్ ధనియాలు వేసుకుని సాఫ్ట్గా పేస్ట్ చేసుకోవాలి. స్టవ్ మీద పాన్ పెట్టి ఆ పాన్లో 3 స్పూన్స్ ఆఫ్ ఆయిల్ వేసుకోవాలి. ముందుగా గ్రైండ్ చేసుకున్న పేస్ట్ని ఆ ఆయిల్లో యాడ్ చేసుకొని 2 స్పూన్స్ ఆఫ్ కారం వేసుకొని బాగా ఫ్రై చేసుకోవాలి. ఆ ఫ్రై చేసుకున్న మసాలాలో కరివేపాకు వేసి ఫ్రై చేసుకోవాలి. 5 మినిట్స్ మసాలాని ఫ్రై చేసుకోవాలి. ఆ ఫ్రై చేసుకున్న మసాలాలో ముందుగా ఉడికిచ్చిన చికెన్ని యాడ్ చేసేయాలి. 15 మినిట్స్ ఫ్రై చేసుకొని బాగా కలిపి కొత్తిమీరని గార్నిష్ చేసుకోవాలి. అంతేనండి, చికెన్ మసాలా రోస్ట్ రెడీ అయిపోయింది. చికెన్ మినీ థాలీలో రెసిపీ ఇది. మేమైతే ట్రై చేసామండి, చాలా సూపర్గా కుదిరింది. మీరు ట్రై చేయండి. మా రెసిపీ నచ్చిందా? అయితే సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ టు ఫిజాస్ కిచెన్ 710.